YouTube မှာ channel မှာတင်ဆက်ထားသောဗီဒီယိုစကားတစ်ခုလုံးကိုဖြစ်စေတစိတ်ဒေသကိုဖြစ်စေကူးယူခြင်းအခွေပွားခြင်းနဲ့မြည်သည့်ဆိုရှယ်မီဒီယာပေါ်တွင်မဆိုထုတ်လွှင့်ခြင်းဖြန့်ဖြူးရောင်းချခြင်းများကိုအနုပညာရှင်များ၏အကျိုးစီးပွားထိခိုက်စေနိုင်သောကြောင့်အလေးနှင့်တားမြစ်ထားပါရခင်ဗျာကူးယူဖော်ပြခဲ့ပါကဆက်သွယ်ဥပဒေပုံမှာ 65ကံငယ်ရဖြစ်စေရုပ်မြင်သံကြားနှင့်ဗီဒီယိုဥပဒေပုံမှာ 33 Hello, you know, Doctor, I think too. Oh, Kusan, I'm you. Hello, hey, Mulia, I'm you. I'm you. I'm you. I'm Oh, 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 oh.
မင်္ဂလာပါ ရှင် မဟာ YouTube channel မှာကြိုဆိုလိုက်ပါတယ် နေ့စဉ်တင်ဆက်ပေးနေတဲ့မြန်မာစကားကောင်းစကားသစ်များကိုကြည့်ရင်နဲ့ဆိုရင်တော့အခုပဲ မဟာ YouTube channel ကို subscribe လုပ်ထားလိုက်နော် မနက် 6 နာရီခွဲနဲ့ညနေ 9 နာရီခွဲအချိန်တိုင်းစကားသစ်များကိုတင်ဆက်ပေးသွားမှာဖြစ်လို့မတိလိုက်ဘူးဆိုတာမဖြစ်ရလျောက် ခေါလောင်းပုံအလန်းလေးကိုလည်းနှိပ်ထားဖို့မမေ့နဲ့အောင်နော် မဟာ YouTube channel ကိုဝင်ရောက်ကြည့်ရှုတဲ့တယောက်ချင်းစီတိုင်းကိုကျေးဇူးတင်ပါတယ်ရှင် ပြောစမ်းမအောင်သမီးလေးဒီနေ့ဘာဖြစ်လို့အဟာရမစားရလဲအားရှိတဲ့အစားအစာဆိုတာစားရတာပေါ့သမီးရဲ့အမေဦးသိန်းတို့ပြောတော့အစီအစိတ်နေရှောင်းမှမယ်ဆိုဟေးလေဒါကြောင့်မလို့ကျဲဦးတွေကအနှစ်တည်းထုတ်နွားနို့တွေကမလိုက်နေနှုတ်ပေးထားတာပေါ့သမီးရဲ့သမီးမအားရလေးမကြိုက်တာပဲလောကကြီးမှာကိုကြိုက်တာကြီးလှုပ်ချင်လို့ဘယ်ရပါမယ်သမီးရဲ့ဒါဆိုကိုမကြိုက်တာတွေပဲလှုပ်နေရမှာလားဖေသမီး
ดีลูแลเบ้อุปามเนี่ยตะมีนี่เด้ฉิ่งๆมาတော့ตะมีนี่ใจตาลุกขึ้นไม่ใจตาไม่ลุกขึ้นยะล่ะออกมาบ่กวยอะกูแลตะมีนี่ด้วยลูนี่ไม่ใช่หรอกพี่ๆพี่ซ้นไปตาล่ะเว้ยมะล่ะตะมีบ่าวก็แม่ๆบ่าวไปสึกาโหอะกูไม่เปล่าเลยตะมีเด้โหเด้เนาะพี่เปล่าล่ะมันเด้ ดูสัวแม่มอดตะคู่รอชื่อบ่ใช่หรอกถ้าบ่ตะมีเด้ถ้าจ้องแล้วตะมีนี่ผิดฉินนาตะมีนี่ลุกฉินนาบ่มาสู่ผิดอ๋อผิดซ้อนไปเลยลูกพี่ๆเปล่าบ่ตะมีเด้แกอะเว้ยตะมีผิดฉินนาตะคู่ๆสิลาได้นี่จ้ะเอ้ยบ่พูดเยอะบ่เว้ยตะมีคู่ลุกฉินนาตะคู่รอชื่อเด้เว้ยหึเปล่านี่ตะมีบ่ได้จริง ညိုတော့ထွန်းလို့လို့ပဲတမီចောင်းပြန်တဲ့ခွဲယူပြီးရင်ဒါဝင်တစ်ခုခုတန်းဆောင်ချက်ပဲဖိုင်နယ်ဖြေတော့ကစာမှုဝေကန်းနဲ့မှာတမီလေးမေ့လေးပါတာမှတ်မိမှာပေါ့ကွယ်အဲ့ဒါကြောင့်ဖေဖေကတမီလေးကိုចောင်းဆက်မတက်ခိုင်းတာပေါ့အလုံးမလုံလဲတမီအတွက်အစရာပြည့်စုံပြီးသားပဲကွယ်ဘာမှမလုံတော့ဘာမှမသိတော့ဘူးပေါ့ဖေဖေ လုံးလုံးပြီးမာတာဟာဘာမှမလုံတာပြဿရင်ပုံမြက်တယ်လို့ဘာနဲ့ရှင်းရေးတဲ့စာထဲမှာသမီးဖတ်ခိုးတယ်။ဘာနဲ့ရှင်းဝပြောလဲဖေဖေကတော့မပြောဘူး။အခုအချိန်မှာသမီးလေးဘာမှမလုပ်ပဲနေတာအကောင်းဆုံးပဲ။တကယ်လို့သာဘာနဲ့ရှင်းမှာသမီးလို့သမီးလေးတယောက်ရှိခဲ့ရင်လည်းသူဒီလိုရေးမှာမဟုတ်ဘူး။ရေးခဲ့ရင်လည်းသူဟာသူ့သမီးကိုမချစ်လို့ပဲလို့ဖေဖေကတော့သမီးကိုသိချစ်တယ်။ ဟာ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 ဟ
ဆိုပါတော့ဒါဆိုအပြင်ရှင်းနေပြီပဲစဉ်းစိတ်လိုက် ตุลาไงฮะงาตบอมดูซื่อรอย่ามะพี่รอเลยอัจฉิซื่อราตาซีเป็ดๆกาวเนี่ยอย่ามาไม่เข้าล่ะแม่ตะนี้โตดัดนี่ว่ะล่ะไงเอ๊ะฮะฉิจ้องนี่ว่ะดิเดียวลูกเฮ้ตะลุงอาเน่ดิซื่อเมงงามาเลยนุ่นตาชื่อดาบ่อยู่เลยงาเลยฉิตัดตาบ่อะเมงงามาเชื่อหนูชื่อนี่ดาบ่อดูแลไงเอ๊ะฮะถ้าเราเนี่ยเราต้องตีอ่ะมา ตมี้อ่ะเบ้ซู้หลุเลยอสูก็อติออป่ายนะเว้ยค่ะเสียอ่ะแหละก็ตมี้ก็กูเปลี่ยนหญ่เลยเปเป่เหมี่ยวตาหมอบ่าวตมี้เอ๋ตะเกยเปี่ยวตามาตมี้อ๋อดันน่ะตมี้ตะเงินเงินมองวีต้นหนูญูญูรู้เลยมะล่ะดอดๆจ้ะพี่เนาะเบลาไหนจ้ะมะเลยเป้ตรุกุสู่สั่นม้วนนี่โหลซาแจ่นี่จ้ะพี่เลยอ๋อๆๆอะต้นสู่เพลือรองปี้ดอกมั้ยนี่เป้เว้จ้ะเนาะเด้ตมี้รู้ตะเงินเงิน 3 หยกตะเกยหยกกับเสียหวนหยกกับตุนาปิ้ว มีอะไรดูหน้าบ่ปุ๋ยเนี่ยกวยดีมาหมอยดีบ้านมาตะเมียวดีบ้านมาตะเมียวเนี่ยเมียวยเนี่ยเมียวอ๋อท้องสารหมอดากว่าเบ้มายี้อ่ะเด้อลูกดีมาหมอยอะเหล่เต็ดเด่ยี้อะเหล่เต็ดเด่ยี้อะเหล่มายี้แม่สวยเลยดิจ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 ิอ๋อจิจิจิก็ก้าหมอยนอกกูเลยจิรอบามีอ่ะมาเลยกว่าอะเมลีตุ๊ออสาเด้ดีมาหมอยยี้ นอกกูแลเมียเอาจี้ได้ทิ้งเลยพี่เอาก้องเลยยี้กว่าทีนี้ล่ะครับเก๋ๆๆๆแกชินตบอชินตบอตะมีรุเผยรุบาดิขึ้นเลยจ้ะอ๋อตาซี้ตองมวยเนี่ยมวยอยู่ยี้ไข่นี่ล่ะดิจ้ะบ่รู้บ่เลยมวยฮะบ่รู้บ่เลยกว่าเนี่ยส่งมาเอาไปดิเสี่ยงกามาตีเอายี้อ่ะดาบ่กว่ามารู้บ่อุบิเมียอะเมเม แม่เนี่ยเปล่าไปดูราบ่ตอดูราบ่ดีโลอยุ่งยุ่งยี้จินนูโลอเมรุส่งมาแกฮะดิคุณนี่สิบีตายคุณนี่สิบีเออเอ้าสุแล้วอเมรุพี่ๆตบอเมรุพี่ๆใจตะหลูตายี้တော့ถ้าเปลี่ยนตัวเลยเอามั้ยเนาะไม่เนี่ยเว้ยก็ส่งอยู่บ่เลยกว่ามันอยู่รอดเอาไปอ่ะพี่ๆใส่ได้ญาติตายี้ว่ะก็ต้องเอาเนาะไม่เนี่ยเก๋ใส่กู Lari mau itu,
Mereka yang jenar tu dulu ni bujuk si poli ya gua. Okay. Oh, siapa yang ayam? Tangguah. Okay. Jilu gua. Siapa si pateman? Nengah jat. Tua mesra. Itu siapa kuasa kau mesra muncul tu ane. Minggu tu kisah siapa yang korang leca. Okay. Okay, Tom. จะเช่าเสียงเนี่ยเปียงกูไม่ใช่เมนูอะไรเงี้ยจริงๆสุดๆผู้พิเศษดีละพ่อแต่จะอุ้งเราอังกฤษไม่ใช่อะไรแต่ไม่เป็นกูดูเลือกเปียงไปกูสิเงี้ยเลยเชื่อป่ะล่ะเสียไอ้เขมียจันโอ้คุณมาไม่พิเศษสิบแบบเนี้ยกว่าเมียเขาสั่งเดี๋ยวพี่เนี่ยพี่เสียเมนูยองเนี่ยสิเช่นเอ้กูตามมุดก็เสียกูเลยสารรู้ก็ดูรับฟังลูกพี่ได้เป็นไงโอเคเขมียเสียไอ้เนี่ยอังกฤษ เต้นดอกไม้ที่เราดาวมีจนเราเล็กขนาดนี้ดาวสูงยี่ห้าไม่ยังลุนาเดียวเชิดตัวพี่โอเคโอเคลุนาเดียวยังจะมาอีกทีเนี่ยตัวกูเรียกชื่อมันมาฮาลูมูดีด้วยนะลุงโยกัสระสิ่งนี้สายตรงโยกัสระตัวสิ่งที่เราขาดไหมตัวตัวบอสนั่งอยู่เลยแต่ไหนจะมีใครเชื่อตาที่เราส่งกูชงกูเลย ชอบฮาร์ดเรกอนโรมาสโรนี่เขาอาจจะช่วยได้ตลอดเลยค่ะเอ้ยเด็กนี่เซกูรักติดต่อเลยแต่กูสุ่ยชิงเอาลูกชิ้นเนี้ยเอามาเลี้ยงลูกมอร์ฮามิวได้ไม่ใช่หรอเอ้ยบอกแล้วอย่างเสียอย่างเราช่วยไปเถอะเราติดต่อเลยมาเข้าไปเข้าไปต่อเลยนี่เซกูมาตามวิญญาณเลยมาสุดหลังเนี้ยสโร น่าจะใช่มั้งพี่บอสที่มันมีแต่เงี้ยจริงๆเงี้ยแต่เงี้ยจริงๆก็มองออกมาเฉยๆไม่ได้พูดเลยนะสมัยโบราณพับพูดแต่เงี้ยจริงๆสุราชูดาเป็นเรื่องนี้อันนี้น่าแค่นี้สนุกแต่นี่ร้อยเนาะเสียบ่เสียบ่เอ็ดลูกเสียดายมีสีมาแต่เงี้ยจริงๆปิดตาเราพอ你没身上钱，等眼睛的时候，我有点路你教我。嗯，对吧？对，不是哈。你把哈，我们到宝贝村里。是干么事？谁要往古人带点钱呀？不必要安利的钱呢？哎呦，谁倒霉不是哈？ 塞了我哈，你俺留，比如开宗的眼睛。开宗，哪来着？这里，你俺就让俺开宗的眼睛。哦。你昨天不都不开门？都不开门哦哈。我好无聊啊！第二个不开门是没，你不都不开门了没呢？ 那路要俺说了，谁讲不得就讲，说了，都谁吃那碗汤呢？都多少人呢？但那一种来说，没有不开门不？你得给表啊！啊，今天俺得给表打的光。 Oh yeah.
ตีเสียอย่าดีมรณาดูเรียไม่ลาเวียนเอาไว้มาปู่ก็นาน่ะเตียอะไรแต่เรามาอู้กันมาตีกันมาเตียอย่าเสียอย่าจ้องเก็บอยู่เดี๋ยวจะไหนมาหาเนี่ยเลยอ้านาเลยหาด้วยแล้วเข้าหนีไปเก้นาเลยสวยเปียวเลยชิบปลาเลยลูกสิงห์ไอ้ด่าด้วยว่าที่เขามาแช่ลูกอ่ะสุนี่ว่ะเก้เอ้าสวยซักก็เปียวมาแช่หิงมาเปียวเย็นเก็บดีมา สานี่ยืมอยู่เอาเลยอีกครั้งจีนเนาะจีนเฮ้ยยังเชื่อหนูเพิ่งลงไปทานเลยอ๋อเออเฮ้ยเฮ้ยพี่น้องเนี่ยแล้วที่สุดท้ายเนาะจีนเอาหนองอ่ะจีสมาจีเนาะจีเลยจีเนาะเดี๋ยวช่วยพี่จีเนาะ เฮ้ยเฮ้ยเงาเปล่าเนาะเงาเนาะพูดอะไรอยู่เงาเปล่าเฮ้ยการุษาจังเลยเปล่าล่ะตัวดูมาเส้นยันเลยนี่มาเก้าเสียเยอะเก้ามองไปเราพี่ต่อเลยแบบเปล่าเปล่าเบี้ยยามเลยเปล่าเราพี่เบี้ยยามเก้ามองเราอันนี้พี่มาตัวดูจะร้องมาเปล่าเลยเนี่ยเดี๋ยวมาเฮ้ยดูเบี้ยว่าตัวร้องเล่นยูทูบอย่างเดียว เดี๋ยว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 เด
ตัวนี้เปาะตัวมาวะนี่แน่จะไปซื้อหาเปาะเลยฮะซื้อซื้อหาเนาะเฮ้ยเอ้าเอาเปาะเนาะ你把劲！你有啥得给力头去拿呗？嗯？哈哈哈哈！你那不够下下哈？好对哈，你有给力头去弄啊，今年咋了？哈哈哈哈！哈哈！别出。 你老来给你托马了，家里哈？好的，家里，家里，家里。家呢？哈哈哈哈哈哈！太家里，我这个家里，家里，这个家里。家呢？家呢？哈哈哈哈哈哈！谁呀？ 喂，你好，你进来，你叫我呢？哎，不哈，我不嘛，穿哪样子都随便洗啊。我这个明天就要开，不然表姐刚那个啥，你又不要弄啥了？好嘞，好，老爷们。哎，老。哎，你莫麻烦了，哎，我那有小卡，哎，你那表姐洗的不要你。我那里路的好啊，表姐刚那个啥，你莫表姐洗的，哎，他偏表。啊，他妈表姐，我他妈表妹。
ก็จะมาหาเราเดี๋ยวเฮ้ยบ่รู้จริงเนี่ยแหละมาย้ายใส่ดิโลช้านี่รู้บ่อยู่เอ้ยบ่ใช่เนี่ยแล้วสิโยเนี่ยงาไม่แม่ไม่ป่าหรอกนี่ซาท้าอูล่ะเฮ้ยมาพี่น้องเอาอะไรมีอะไรนี่ซาชินี่โอ้ไม่ใช่ดิบ่าวแต่แม่งาอยู่แม่มาชินี่อะไรเดียวชินี่เอ้ยหรอนี่ก็ชินแหละอืมอ้าวงาไม่ติด โจเนี่ยยูเอ็นเอยูเนี่ยยูเลยยูราเลยที่จะอยู่เลยที่อยู่แบบที่มาบ่ฉันเลยยูไปเอาอาลิตไทยอ่ะเฮ้ยนี่เด็กแกจะว่าไงเด็กแกจะว่าบ่เฮ้ยไปดูเลยเลยนี่มันน่าเอาเนาะอีบ้ามันน่าเอาไปเช่าบ้านกูเลยไปเอาที่แกเช่าเนี่ยไปดูมาแล้วเช่าไม่เปล่าเอ้ยไปเช่าไม่เปล่าไม่เปล่า น้องเจ้าจะน้องว่าเสร็จเลยอ้าไม่เจ้าหาเนี่ยเจ้าว่าไหมเจ้าเนี่ยตีลูกเสร็จเลยดีสิอ้าเอาตามมาอันนี้มาช่วยเนี่ยเจ้าจะเล่นนี่หรอเนาะเจ้าวิอะไรมีเด็กกันอยู่เนี่ยเจ้าเมย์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 เจ้าเจ้าลีเดียวกับมิงลีเดียวกับเจ้าชาวบ้านเมย์ลูกเจ้าไหนจ้า ตู้นี่เนี่ยไอ้มิงลูแกชิลูกันมาบ่เนาะเฮ้ยเงี้ยครับเราลูกติดเฮ้ยมาทุนนี่เลยทายอะไรไหมฮะฮะลูกจีเรียสิเจนี่จ้าบี อะไรเงี้ยงาไปดูยาเลยเลยฮะเนี่ยงาทุนเนี่ยเลือดถ้าจะมาเอาก้าวเหนี่ยก้าวเหนี่ยงารู้ตั้งเงี้ยจริงจริงใช่ไหมแต่ใจมึงเวียนหน้าบ่ฮะก้าวเหนี่ยก้าวเหนี่ยงาตัวบ่ดูเลยเรื่องเนี่ยกูงาตัวบ่ดูเลยฮะจริงนะ你老爸妈妈叫了我了，对，俺爸妈妈叫了着了，俺妈都叫着了吧？好得了，你老得哭了，叫，你说。 这点难免会批评我。你妈妈偏不需要呀。需要我。需要我。有点把路弄脏改了吧。你个爱有亲密多少米拉住？是带娘家人那么好的女人。 那我爱我，可多嘛，吃都掉你那吃了嘛，老。那我爱我吃米多呢，我困了半夜吃呢，俺没有别的欲望，俺把吃了来点，俺没有吃了，要我爱我来吃了。 ชาวเมย์นางเอวเล็ดแทยมาสุจีริสีเซนเอาเพิดาอากูรังกูว่าตัวเล็ดแทยเนี่ยลูกเชมบีสูบจากเขาไปเนี่ยฮะเอ้าบ้าชิลูเลยเอ็นตีละ เอ้าชิลูไล เอี่ยมเอาชิ้นนี้ลูกนัดจะได้ผัวเอ็มใช่ไหมชิสุระอายุจริงสุดเนาะ
ချစ်ကပိုးလိမ့်မယ်ညချစ်ဆိုတာဆုံးလို့ချစ်ဆိုရင်ညချစ်ကပိုးလိမ့်မယ်ငါတဘောပေါက်ပြီထောငါချစ်ကငါအေးချစ်တဲ့ဘောအနည်းဟုတ်ဆလို့အမေဘောဟုတ်လားထောငါအေးရငါ့ကိုရယူပိုင်ဆိုင်လိုက်ရအောင်တူတက်ပူရှိပါငါ့ကိုဆုံးလို့လိုက်ရရင်တော့တူတက်တူမှာပဲသူ့ရောရောလဲရင်ပြီးပါရဲ့ညီအေးဘောဟာငါအေးရနှလုံးရောကအသေးဦးငါလည်းနှလုံးရောပါတဲ့ဖြစ်ဘလောက်ကောင်းမလဲအထွေးရေဟေးရောချစ်ဆိုရယူရလားဆုံးလို့တယ်ဆိုမသိနိုင်ဘူးတို့တရားတို့တငယ်ချင်းရဲ့အေးတယောက်တရှိဘူးသူသူစိတ်ချမ်းသာคนเดียวก็อันนี้น่ะคันได้จ้ะหมูเม็ดแต่อลุทุกข์โตเนี่ยรู้ได้จ้ะเดี๋ยวมาเปียวขึ้นนี่ล่ะเปียวมาเปียวขึ้นนี่ရမင်းညာဘုသူတာနဲ့ပတ်သက်လို့ရှင်လဲပဝင်းကျင်ရှိတဲ့ရွာတွေအကုန်လုံးကမဲတို့ရွာကိုရှင်တပြစိတ်တယ်ခွင့်မစင်ဘူးအဲ့လေဟုတ်တယ်အခုမြေကြီးတူးတဲ့ဘက်ကိုပြောင်းလို့ဟဲ့မသိငါဟုတ်တယ်အဲ့ဒီလေမယားနေရောက်ကြောက်လက်နမ်းမိတီမှာကျုပ်ဆုံးသားလေဟေးကောင်းတယ်ဟုတ်ကောင်းတယ်ကျုပ်ဆုံးသားကျုပ်လူလေးပါအင်နာဆောက်ရှင်ကိုဝိုင်းထဲမှာပူဆောက်ကြပါဘာကိစ္စကျုပ်ထံထဲမှာမအင်နာဆောက်ရှင်ရတာပြောလာမအောင်ခမင်းဝိုင်းတဝိုင်းထဲမှာခမင်းလက်ဆုံစားတဲ့ကလက်ရည်တပေပြီးတဝိုင်းထဲမှာအင်နာအတူတူကတ်တော့ဖီရည်တပေပြီးအေးရှင်တို့အားလုံးဒီကျင်းကိုဆက်ပြီးတော့တူဒါပေမဲ့တကျင်းကို5000ပေးနိုင်ရင်တူဒါပဲအိမ်သာဆောင်ကြည့်လေပြကြမယ်ရပြီကွာရပြီရပြီရပြီဆိုတော့ဒါမျိုးမတကယ်ရဆိုတော့ဆင်းရုံတက်ပြီးခွက်စိတ်ကူတာမှရတယ်ခွက်စိတ်ကူတာလေဆိုတာလေဆရာဝန်ကိုတိုင်လူနာကိုတဲကိုဝင်ပြီးတော့ကူတာတယ်လို့ပါပဲတာသူကျွန်တော်ဘူးချက်ချင်းဆင်းရုံတက်ရမှာလားဆရာမဟုတ်ဘူးဗျာဆရာဆက်ဆက်တွန်းဆင်းရုံကြီးကိုသွားလိမ့်မယ်အဲ့ဒီမှာကပစ္စည်းကလေးရတယ်စုံနေရော့ဒီစာယူပြီးလက်ခံလည်းသွားပြလိုက်ကျမ်းမှာပါစီချမ်းသာပါစီဗျာခင်ဗျမနေ့ကမနေ့ကြရင်တော့တော်ပြန်အောင်သွားလိုက်နော်ဟုတ်ကဲ့ပါစီဟောဆရာမထိုင်ခင်ဗျလေးထိုင်အဆင်ပြေရတယ်ဟုတ်ကဲ့ဆရာကြီးကျမအခန်းပေါ်ကလည်းရင်းနှီးပြီးသားတငယ်ချင်းဖြစ်နေပါတယ်ကောင်းပါလိမ့်ဗျာကောင်းပါဟောဆရာမရာသီဥတုအပြောင်းလဲတော့ဘေးဆိုင်တော့ဟုတ်ကဲ့ပါစီကျွန်တော်တို့နေဆေးရုံနေမှာတော့ဗျာဝန်တန်းနဲ့ဘဒူနာနဲ့မမြတ်တာလေတော့မိသားစုပုံစံနဲ့ပဲအလုပ်လုပ်နေကြရပါလေ။ဟုတ်ကဲ့ဆရာကြီး။ကျမလည်းမိသားစုပုံစံနဲ့ပဲအလုပ်လုပ်ချင်ပါရဲ့ရှင်။
ကျမတို့လည်းဒီမှာရင်ချလို့သဘောထားပြီးဆုံးမစရာရှိအောင်ဆုံးမပါရှင့်ကျမမိဘများတော့ဆုံးပါပြီအားကိုအားထားချလို့အညာမအကူကြီးကြောက်ပဲရှိပါတော့တယ်ဒီအတွက်တော့စိတ်ချပါဆရာမဆရာမလို့ကိုဒူးကိုချုံပြီးနေဆေးုံမှာကိုအသိစိတ်ရတဲ့ကိုလာပြီးတာဝန်ယူတဲ့ဆရာမကိုကျွန်တော်ချီးကျူးပါတယ်ဒီမှာဆရာမနဲ့တွေ့ပြီးအမြဲတမ်းတာဝန်ယူရမယ်လို့ပါတော့ ဆရာညာရေးချက်အေးဆရာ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 အများကြီးကတရေရှင်လောက်ရေးကြည့်နေဘုံပေါင်းဆရာရေဟုတ်ဟုတ်ဟုတ်ရန်ကုန်ကပြောင်းလာတယ်ဆရာမပါ ဒီစာဝင်ရမယ်ဆရာအုပ်ဆုံးရမှာလိုက်တယ်ကိုကြီးကလည်းဆရာပါဟုတ်ပါဆရာတဘောကောင်းပါတယ်ညွေးနောက်ဆိုရင်လည်းဆရာဖြစ်သွားမှာဖြစ်ပါလိမ့်မယ်အာကြီးကြီးဟိုမောင်လူနှမလိုချစ်တာကိုပြောတာပါဟိုမြတ်တို့ဆိုရင်လည်းဆရာကိုကိုကြီးပြလို့ချစ်တယ်ကြောက်လည်းကြောက်တယ်ကျိုးရမှာကြောက်ပါအတလွတ်လာကြဲလို့တော့ပြန်တွေ့ပလိုက်ပါပဲဟုတ်စောင့်ကြည့်စောင့်ကြည့်ဒီဘောင်နဲ့ကြပဲဝတ်ပါဆ
ရှာမလို့ရှာရှိတာလို့ဟုချစ်လို့စားတာပါအေးရချစ်လို့စားတာမပြောမယ်နော်ဒါမှမဟုတ်ငါမေးစာတစ်ခုရှိသေးတယ်နေငါ့ကိုဘာဖြစ်လို့ဒီလောက်တောင်လို့လိုက်နေရလဲချစ်လို့ပဲပေါ့အေးရဒါပေမဲ့နေလိုလိုက်ပုံကတမျိုးပါဟာဘလို့တမျိုးလဲဆရာဝန်တယောက်ကလူနာတယောက်ကိုလူလိုက်တယ်လို့မျိုးပေါ့လူလိုက်ခံရတယ်ဆိုရင်မကောင်းပါဘူးဟာအာနေတဲ့ဘောတနာငင်းတာခံရတဲ့ဘောပါအဲ့လိုတော့မပြောပါနဲ့အေးရအနည်းတကယ်ကိုချစ်လို့လိုလိုက်တာ။ဟာလေ။ဒီနေ့စမချစ်တာ ဒီနောက်တကယ်မှချစ်ရလားလို့ဒီကမှာတန်လျောက်ဝင်နေနေတယ်။ဘာဖြစ်လို့လဲ။ထိတာနဲ့ထတာတခြားစီမလို့ပေါ့။ဘယ်ကိစ္စကဘယ်တက်လာလဲ။အတပူရဲ့ဝတ်တူလေးရ။ဝတ်တူတွေကစကားရင်မှန်တာမှမဟုတ်တာကြီး။ဟာရယာစိတ်ကူးညရေးထားကြတာ။ကေသာပြင်းနေငါ့ကိုဘာဖြစ်လို့လက်ထပ်ဖို့ဆုံးဖြတ်တာလဲ။ဘာဖြစ်လို့လက်ထပ်ဖို့ဆုံးဖြတ်တာလဲဆိုတော့ကိုလက်ထပ်ချင်လို့ပဲပေါ့ကွာ။ပြရလေ။ညတော့ကြက်တာခံလို့ပါလေ။Thank you.
ก็ซวยอศีจริงๆจ้ะมีนี่ล่ะจ้าล่ะถ้าบ่มั่นอยู่เนี่ยไอ้กิษาซวยลงใส่ဝင်ซาซุงกิษาเนี่ยเอ๊ะจริงๆแล้วสรุปชื่อเนาะซึมไม่เจ๊รู้ไปออกมาเลยเฮ้ยหนูอ่ะเลยหรอแต่แม้ตะคู่ก็ชื่ออ่ะป่ะเนาะเสียกูซวยเนี่ยซวยจักกูโตทะพี่ๆเนี่ยတော့เลซ่าดาเอ๊ะอ่ะฉิ่อ่ะสาบ่อฉิ่สรว่าเลซ่าน่ะตะนาล่ะซ่าดาเด้ฮัลโหล ดูเดียวก็ทินจี้ซาสิมาลีซ่าหาอยู่เนี่ยลีซ่าพี่ฉิดแต่ฉิหาปูพี่ลีเน็ตเด้เฮ็ดเนาะสิจาบ่มะแม่หนูน้องสู้ยินเสียอาจารย์ปูพี่แล้วตีลาแม้ดีรอปูพี่แล้วแลลีซ่าลาแม้พี่รอปูพี่แล้วแลฉิดลาแม้เฮ็ดแต่มะล่ะแม่หนูเอ้ยๆหอดตาเฮ้ยหอดตาเอาเข้าไปให้แม่จะบอกไม่ทราบอ๋อ ปั้นอยู่ทีนี้จุดิไม่ใช่หรอแม่นี่มาเสียเสี่ยวกุญญีทุกตาวันหาตะยะแล้วปั้นอยู่ล่ะถ่ายดิเสี่ยมันน่ะเปลี่ยนอาล่ะอ๋อดิอเจ๋งไหนดิไม่มีหรอกล่ะเสี่ยเอ๋ยบ่มีเสียลุๆเลยมันน่ะเปลี่ยนฉันเอาออกไปดิปั้นอยู่บ่รู้ฉินโหลดิจม้าดิอยู่ยောက်ตาตะนิดชีไปไผก็มาไม่อยากพูดได้ลูกอืมถูกตาบ่ถูกตาบ่ไปเลยปั้นอยู่ว่าหยอดเลยจินโหลล่ะ พยายามพูดไปเลยนะด้านหน้านี่หยอดเลยอย่าพอแกว่าฉันเอาไล่พูดไปก่อนนะเนี่ยมันเนี่ยซ้อๆๆจ้ะครับเสียวันเนี่ยเต็มลงเนี่ยอยู่ไม่อยู่ท่านซ้าแล้วครับ เนี่ยตีซ่าแล้วเนี่ยลูกอยู่ด้วยมาคือฉันจับตาอะคือว่าจ้องนี่รู้มั้ยล่ะอืมจ้องๆแต่แม้สิทธิ์แท้มาซื้อรอซื้อใหญ่นี่มั่นอยู่อ่ะบ่าวซื้อเองน่ะอ่าบ่าวซื้อมันไม่ได้บ่าวเสียเองดาผิดตัดแต่ตัวชื่อว่าเลยมั่นอยู่อีกานะมั่นอยู่เยเย็นมา ดันยานาเตียผิดเกิดอยู่เลยมั้ยเนี่ยเราเจ้าเตะตรงอ่ะสิทธิ์ป้ายสัญญาบาตะยะกูเตยอยู่ทีเนี่ยเมทัลทรอมาบ่เราเราเสียอ่ะไอ้โยคะกูแก้มันมุได้ซาตังเงินโยคะหลุชึนออกพี่แล้วไม่มีเป้ผู้ดันแม้ไอ้โยคะตัวซีเนี่ยบ่บาดิบ่อ่ะมาอสั่นเป้พี่แล้วเวเสียกูตะละกายะ เฉยบ่มั่นอยู่เลยเฉยบ่จ๋าတော့လဲအားလုံးမသိသွားတော့ဘူးဒီနေ့ဟာကျွန်တော်အတွက်တော့ထူးခြားတဲ့နေ့တစ်နေ့ဘာဖြစ်လို့လဲဆရာဘာဖြစ်လို့လဲဆိုတော့ကျွန်တော်ဘဝမှာပထမဦးဆုံးအချိန်မိန်ကလေးတယောက်နဲ့တွဲပြီးတော့ရှောက်လဲပြီးတော့ကျွန်တော်တသက်မှာစကားတွေအများကြီးပြောမိတဲ့နေ့ ကျွန်တော်ကိုကျွန်တော်တော့စိုးရင်စီတီလူလူဝင်လာပြီမန့်နေမန့်ညူရဲ့ယောဂါကျွန်တော်ဘုံမှာကူးဆက်သွားပြီတင်တယ်ဟုတ်တယ်ဆရာလေးဟုတ်နေရင်တော့ဘယ်လိုလုပ်မလဲမန့်ညူစီးပေါ်ပါရဲ့ဆရာလေးအဆန်ဘေးဘေးဝယ်ဆရာတော့မလို့ငါကားရတယ်မန့်ညူကတော့တတ်တာပဲမိမိုင်းကြောက်ကြောင်ပြောနေကြပြောစမ်း ဟုတ်တော့ဘလုံးနဲ့ကတုံးတဲ့ကိုနေလေကျွန်မဘာဖြစ်နေလဲလမ်းညွာဘာဖြစ်ပင်မဲ့ဖြစ်တယ်လို့ဖြစ်နေတယ်လေဟွန်းနေပါဦးဘသူကဘာဖြစ်နေတာမပြောပါဘူးဟောစိတ်ဝင်စားလာပြီစိတ်ဝင်စားလာပြီအားကြောက်ပြောတာဘောမလုံဘူးလို့ကျွန်မကစတာပါမမှတ်နေရေတကယ်တော့မမနဲ့ဆရာကိုစိုးဝဲနေတာဘာမှဖြစ်တာမှမဟုတ်ဘူးဟုတ်ပြီလားဖြစ်တယ်ဟေးဖြစ်တယ်ဖြစ်တယ်ဘာဖြစ်တော့ ကျွန်တော်ကြောက်ပြောတာပေါ့ဘာပြောရအောင်ဟင်ရှင်းပြလိုက်ကြပါကွာချစ်တာရဲ့နှာချီတာရဲ့ဟာအောင့်ထားလို့မရဘူးတဲ့
ဆရာလေးကျွန်တော်ကိုခေါ်ရဆိုလို့တခြားတော့မဟုတ်ပါဘူးဗျာရှင်းပထမကျွန်တော်ဆီဆရာဝန်အတိတ်တရားရောက်လာတယ်အဲ့ဒါခင်ဗျားပဲတာဝန်ယူပြီးတော့လင်ငွေကိုကြိုးပေးပါဆရာအတိတ်ကြောက်တော့နောက်မှကျွန်တော်ပြောမယ်ဟုတ်ကဲ့ပါဆရာကြီးဒါဆိုရင်ကျွန်တော်ချင်းတော်ကိုပြောဖို့ကိစ္စနီးစပ်နေပြီဆိုတဲ့သဘောပေါ့ဖယ်သူလေဗျာခွေးရမှာတဲမြညာပဲမချိပါ นี่ไม่ที่เหรอไทม์ตาสู่ล่ะลูกดีญาณชวยซี้อยู่อ่ะตะพ้อมามาขวานไหนขึ้นนี่ล่ะอ๋อเสียอีอ่ะดิมะหุบป่าวเนี่ยจนเราอ่ะขะเนี่ยลูนาฤาปอมมาตันย้อนเซ็นไม่เป็ดไหนน่ะโอ้เปล่านี่ล่ะบาขะเนี่ยก็บาด้วยฉုံนี่ล่ะลูกเหนียวเปียงหมู่เคสอ่ะรอฉันก็ตะบ้อเนี่ยฉันเต็งแก่ล่ะมาเสีย တိုင်းမဲ့တကယ်ပြောင်းမယ်ဆိုတဲ့အတိဝင်လာတော့ညောင်ရှူမကုံရင်လားခင်ဗျားကိုကျွန်တော်တားသေးတာပဲခင်ဗျားလူလူမျိုးတယောက်ကိုကျွန်တော်လက်မလက်ချင်ဟုတ်ပါရဲ့ဆရာကြီးကျွန်တော်တတ်တဲ့ပညာဟာပုံပြီးခေါင်းနဲ့ဒေသတွေမှာပုံပြီးအတုံးကြတယ်လို့ယူဆလို့ခင်ဗျားစီနာကိုကျွန်တော်ချီးကျူးပါတယ်ဗျာဘာပဲဖြစ်ဖြစ်လေဆရာဝန်ဆိုတာပြည်သူလူထုကဓမင်းကြွေးထားတာ ที่รอปิดดูหลุดุโลอัดเนี่ยอ๋อเค้าเนี่ยเจื้อตึกมาแล้วเสี่ยเองฉันก็ขึ้นอยู่อ๋อกุซงเอ้ยโอเคเสี่ยโหเสี่ยมาเล่นหนูๆอ่ะแหละฉันก็เปล่าหมดสาดินุไม่รู้เสี่ยเอ้ย ချင်းကမျိုးမှာခွင့်ရွာတာ။ဒါမှမဟုတ်နာပါရဲ့။ကြောက်ရဲမညူပါ။ခွင့်ယူပြီးတော့ငပလီကိုပန်းပြီးသွားတာမျိုးမှာမဟုတ်ဘူး။ဆရာကြီးကတော့ကျမခက်ခဲတယ်ကိုနားလည်ပါပါလို့။နားလည်ပါရဲ့။ဆရာကြီးကအင်တာမတ်တော်ရာပြုတ်ပါပြီ။စံနာရတဲ့သူ။ကျမရဲ့မိဘကြီးမရှိတော့ဘဲကအကူကြီးရပဲမိဘလည်းကျမကိုပြုပြီးဆောင်ရှောက်ခဲ့တာလေ။ จมัตตุนาปิฎกตัวแท้ๆที่สุดแล้วหอดาบ่มัญญูหอดาบ่คุณโหลเฉิงกาမျိုးมามัญญูน้ามาชี้ซินน่ะบ่มัญญูรู้โทรมาบลาจ๋ามาเอ้ามาเจอดาเตยเสียกูเนี่ยจำมาเยเฉิงนี่บ่มามึงตีมาเว้ยขึ้นบลาตินท้าเลยมัญญูตะบัดป่ะเสียอ่าฉันเราก็ล้วนนี่เรามาเว้ยมัญญูอ่ะชินอ๋อโห ပြောကြင်တော့အကြည့်လို့စကားရောမှားသွားပြီမညူပါပြင်းနေတော့မှာပဲလို့ပြောတာဘလို့လို့လွမ်းဖြစ်သွားလဲမသိဘူးစကားပေါ်တော့ရှိသေးတာပဲပြင်းတော့သူဒီလွမ်းဤတဲ့မညူရဲ့ခွင့်ရမကုန်ရင်မညူကိုကြီးနေကောင်းသွားလို့ရှင်ချက်ချင်းပြန်လာမှာမလားခွင့်ရစေတဲ့အထိကိုကြီးကမကြမ်းပါသေးဘူးဆိုရင်တော့မလာနိုင်သေးဘူးပေါ့ဆရာရဲ့ဒါဆိုရင်မညူထုချီလာတောင်းခံရမှာပေါ့ ဆရာနဲ့တခါလေးအလုပ်ထွက်စားတင်ခဲ့တော့မြင်လीမင်းကြီးကခွဲနိုင်လို့လားကျမဒီမှာတာရုပ်စင်တွေ့ဆရာမှမရှိတာလူနာတွေကိုလीဆရာလေကဲမင်းကြီးကျွန်တော်ဆေးရုံမှာဂျူဒီဝန်ကြာရှိသေးတယ်လေရင်ထွက်တဲ့တည်းတော့စောင့်မပေးတော့ဟုတ်ကဲ့ဆရာမနေ့ပြန်လဲလေစိတ်ကိုကျွန်တော်ထက်လာအောင်အားတွက်လဲဆရာဆေးရုံကိုရောက်လာမယ်ဆရာဝန်တွေကိုကြိုးဖို့ လीဆရာဝန်ကြီးရောဆရာကြီးသွေးလူကနေမှာပါဆရာဟုတ်ပြီလားဆရာဝန်ကြီးကိုလည်းသွေးလူနေဟုတ်ကဲ့ဒါမင်းရတယ်ကွာဆရာကြီးကလည်းသွေးနေပဲဥစ္စာတော်ငါလည်းရုပ်တဲ့ဆိုအံ့ဩသွားတော့ဒီလိုရှိပါတယ်ဆရာကျွန်တော်တို့ဆေးဟိုမှာကသွေးရေးပေါ်လိုရလာတဲ့ခါကြရင်ဟုတ်ကဲ့သွေးကူတာပေါ်ရေးပေါ်လိုရရင်ဟုတ်ကဲ့နော်
เสียวันนี้เหรอลูกน้าเหรอตุนาตุเหรอลูกขอยาลูกไม่เอาเสียเหรอลูกอ่ะเหรอลูกอ่ะตุนลูกยาล่ะเสียเจ้าโหเจ้าเสียกูซ้อเว้ยเจ้าเหรอสวยเลยกูไม่จักขนาดลูกอ่ะเสียเหรอฮ่าๆๆอ๋อนี่ก้าวนี่ดีบ่ครับเหมียกูไปตั้วลูกเสียนี่อยู่ตั้วลูกเสียบ่รู้เปลี่ยนถั่วล่ะอ๋อเจ้าตุ้ยลูกเนี่ยจองเปลี่ยนจริงซ้อเนี่ยไม่ตั้วลูกอ่ะเสียเหรอเกะๆตั้วเสียตั้วเนาะเสียไม่ได้ชูอ่ะอ้าวบ่ว่าเสร็จได้เส
ยาเสียสายยาเสียอะไรก็ตามเลยครับเชื่อเลยเสียผมจะจ่ายเลยส่งเนี่ยผมหาอะไรเจอเลยนี่เสียสายอะไรเสียสายอะไรเนี่ยมันอยู่กี่วันอยู่ไม่รู้เชื่อป่ะเลยฮัลโหลเสียสายอะไรเฮ้ยเดี๋ยวนี้พอไปที่มาถ่ายนี่เราจะนอนยีเราเลยเสียมาตาบ้าเดี๋ยวเช้ามาเปลี่ยนมาคุยบ้านเนี่ย เป็นยังไงอยู่ได้ช่วยยังไม่เก่งหนูแต่ก้องส่งอาหารเชื่อป่ะดีแต่ฉันว่ายีเราโอ้มันฉันว่าเรื่องนี้เราตัดใจไม่ใช่ใช่ไหมใช่เลยเกี่ยวกับอะไรมันอยู่ตัวเรามาทุเรศนี่เรนนี่วิโดเมื่อช่วงนี้กูกู้ตัวอะไรที่อุตส่าห์ไปเช่าไปซาต้าแล้วฉันว่ายังอุตส่าห์จะคลิปว่าเราเสกุลยาบอกให้ผมมันอยู่ แต่แกนั่งจ้าเราเลยดูสุราที่เอาแทนนี่เลยอย่าเลยแต่ถ้าว่ามาหมดเพราะว่ามาที่จะสานาเราวันนี้ที่กูจะเข้าหน้ามาชิวมันอยู่เท่าเดิมพอจะมาพูดอะไรไปลุยอะไรมันอยู่แต่แกเราจะน่าจะกันไม่ยอมเบียดยังมาพี่ลุยเลยสุรา สกาสกาเปียวบ้างเนี่ยสกาเรียสาธิตยาเลยฉันว่าสกาเรียฉันว่าสาธิตพอละฉันว่าติดเจ้าดังแม่หนูแต่แม่หนูเจ้ามาบ้างสาธิตเสียพี่อะไรมาแล้วนะไอ้ดอกแม่หนูสีมาฉันว่าตะคุกคนต้องจะสีเลย ปามยังเลี้ยงเสียฉันว่าเชี่ยเนี่ยมาแม่หนูเบี้ยวเสียสักการ์ตคงสิ่งไอ้สักการ์มันอยู่เบี้ยวให้พี่ว่าละโอ้ไม่เบี้ยวมาเนี่ยเสียพี่รู้เลยแม่หนูแม่หนูว่าฉันว่าเบี้ยวไม่สักการ์น้ำท่องเย็นหรอละเอ้ยลุงมาหอบเอาเสียเสียเบี้ยวไม่สักการ์ด้วยจะมามาพี่เส้นนี้ไม่ใช่เดี๋ยวละ ไอ้เชนที่มันอยู่จะน่าเศร้ามากเลย
ไม่รู้จิตไหนแม่งเนี่ยจ้องหน้าบัวเนี่ยลงมาไม่ถูกเลยจ้องหน้ามาไม่ถูกหรอกเว้ยบ่ไม่รู้ป่าวงาเจอล่ะไม่รู้ว่าติดอยู่ได้ก็ไม่ไปขึ้นนี่ไม่รู้จิตไหนเนี่ยแม่งเนี่ยตัวชื่อเนี่ยมาตะค้ามาไม่ถูกโหดแกเลยอ่ะเย็นน้องอ่ะหลูรอไม่เปล่าไหนน้อล่ะมาไม่พอ ว่าสุราเมียนเปียวเสียไปก้าวมาเลยกว่าเมียนเส้นเนี่ยเลยก้าวมาอาชีพนี้สุราลูกอ่ะพันนี้ไปแล้วกว่าแค่เปียวไม่บาดเจ็บเลยอาบาลูกไปอ่ะไม่มาจันไหนมาเปียวไปเปียวบ่งกว่าอาลูกเดียวกูไล่ชาเลยตู้ยี่จีเลยสาวสาวไปเลยเสีย กูไม่รู้ประมาณไม่รู้ฮะไม่เอาสารกว่ายังงูมิวไม่ทำปีจันสุรานุชินีเฮ้ยโอ้ยยังงูมิวไม่ตั้งใจมองวังเวทันปีจันสุรานุชินีทำไปไม่พอแต่ขาดเลยลูร้องมาเอาหัวเสียก่อนหรอไอ้เสียงดีเลยชิดจัง ตอนนี้จะดูดวยลงนี่เลยเสียมาตอนอยู่นิวเลยมันอยู่ถ้าฉันเอาแต่เงินยังงอปียงหน้าเลยเจ้าดาวิทุสู้เราตอนนี้ดีเลยดูอะไรวันดาวอะไรเสียวิทุจะมาดูอะไรเสียเอาเดี๋ยวสู้เสียมาเอาเงาเลยตีไปเสียงมารัวดูแกจะอะไร Thank you.
ยามเย็นเนี่ยบ่ฮู้ตู่ด่านเนี่ยปัดเสร็จเลยရှင်แหละปัดวินเชิญชื่อเนี่ยยัวเรกอกลงอ่ะแม้โดยัวโหชิงตะเปียเสียได้ขึ้นมาเสียไม่ได้โอเคอะกูเมียยีตู่เนี่ยไปกูเปียงดุแค่มาเต็งอ่ะโอเคอะนี่เลเมียนเนี่ยเอาเปียงเล่นน้ําไม่ดีมาจุสนานเลยเออก็ไงล่ะก็ไงอยู่ลูกเลยป่ะอีน่าสอดสิงกูไว้เนี่ยมากูสอดจ้ะป่ะบางทีจะจุ๊กฉันเนี่ยมาอีน่าสอดเชียร์แล้วล่ะมาไม่ไว้ตะไว้เนี่ยมาทําไมไล่ส่งซ้า ไอ้หน้าส่งซ้าเด็กอ่ะไล่ตะเบียนนี่เอาไว้หน้ามาไอ้หน้าตุกตุกก็ต้องพี่ตะเบียนนี่ใช่ชินโนอารมณ์ดีจริงโหสับปี้ดอกตู่ดาเมตะจริงโหงาตองเป็นนายตู่ดาเด้ตีลงนี่โหไอ้หน้าส่งซ้าเด็กป้าจ้าเด้ลาบีกว่ายาบียาบียาบีสรอาจารย์โยมมาตะแกยา มันอยู่เสียบ่าวอีตรีนี่เหรอแม่นี่ไปแล้วหอบเอาเสียอยู่ว่ะฉันน่ะมันได้กันยางกงตั้วมั้ยแม่นี่ครับอะแม่นี่บ่มาจะสิดิกูมาแล้วว่ะเสียมันอยู่บ่มาแล้วสุรุษิญฉันน่ะมันอยู่มาแก่เปียโอเคฉันน่ะตะไงจึงเวทนนี่ไม่ก้องผิดนี่แม่นี่ครับบ่ได้แม่นี่ผีเปียงอยู่ในจ้องเทิมมาเอ้ออะฉันน่ะมันได้ยางกงตั้ว เงยด้วยแล้วเนี่ยเสียมาสรุปมันอยู่จုံลงสิงดีกองอยู่ต้องจี้ไปเลยก่อนโอเคเสียอ๋อนอกตะคูอ่ะเนเน่รอเยี้ยจี้แม่นอยู่ฉันเอายางงัวเปลี่ยนยอกลงสิงมันอยู่เปล่าขึ้นตองท่าในสกาตะคองฉันเอาเปล่าเจินมาเลยอะแม่นอยู่เบิกก็น้าท่องไปผู้อสินเส้นผิดไม่ผิดกูฉันเอาตีเจินเลยแม่นอยู่ ที่ได้ขันซ้าเนี่ยหันปันไม่รู้มันลงเนี่ยจําไม่ออกทวนมารู้ดิอยู่ตาตาไปสภาพเปล่าจ๋าอ่ะมาน่ะตบบ่ป่ะเนี่ยทําไมอะคูหลุไต่ๆใส่ไหนนี่ลาพี่แล้วชုံอ่ะสวนเลยสวนชินเน้มาจีก้วยที่ไก่มีอ่ะมาแม้พี่แล้วเนี่ย เดี๋ยวซูเว้นชื่อมาเดี๋ยวเราไปเสร็จสรรพะได้ในทีนี้ป่ะเนเน่งานเนี่ยเงยตะเงยจริงอินนี่ดีกว่าทวนเองไอ้เราตะเซ็งนี่หลุหันซ้ําออกมั้ยสรว่าเนี่ยจ้องแจ๊กจะไม่คายลงโหบ่ให้เพลิโหเนเน่ซูเว้นเนี่ยอ่ะชื่อตัวนี้หลุเนี่ยขึ้นนี่ล่ะเป็นเช่นเดิมเราไม่รู้ไม่เข้าใจดีกว่าว่ะตะแกงห่มนี่ที่ตายเอาแล้วเนี่ยไอ้หลุหันซ้ําจะไม่รู้ว่าอูทวนเองอ๋อรู้ว่าสรว่า
ီလိုပဲတိုက်ဆိုင်နေဖြစ်ဖြစ်လေစူးစီးထားတာပဲမလား။နင်းတော့တော်တော်ရင့်ကျက်နေပြီ။နင်းလည်းရင့်ကျက်သင့်ပြီထောင်ရဲ့။ငါကြိုးစားပါမယ်။ဖြစ်နေပါဦးနင်းကငါအေးကိုတခါရေးပါလို့ခေါ်မလား။ကျွန်တော်မအင်းကြီးကောင်းရလားဟုတ်ဟိုအဲဒီကောင်းပါလားဒါပေမဲ့ဟိုသူဟိုသူယောဂအခြေအနေနဲ့ဟာဟောအေးပေါ့အေးပေါ့ဇာတိပြောင်းလဲတာကိုသူ့ကျမ်းမာရဲ့အခန်းထဲရရှိမှာမဟုတ်သေးဘူးတရက်ဟိုညဟိုနင်းနဲ့စိုးနဲ့အခြေအနေကခုချိန်ထိကတော့ရိုးရိုးသားသားပါပဲဟာ။ဒါပေမဲ့သိမကြခင်မှာပဲစမ်းစမ်းပြားပြားတွေဖြစ်လာလိမ့်မယ်လို့ထင်တာပဲ။ဝမ်းသာပါလေဟာ။ဆင်ပြေပါစေ။ဘာဖြစ်ဒီတခါဒိုးရီပြန်ဆုံရတာ။လုပ်ဖို့ကင်တဲ့တငယ်ချင်းအနေနဲ့ပြန်ဆုံရတာမှန်ဟာ။ဒါရင်ဘယ်ကမလဲချောရဲ့။ခုချိန်မှာနင်းအတူနာငါအတူနာပြုတ်ကဲချားတိုင်းလိုက်အောင်ဆင်းရဲဟာညကိုကျွန်တော်စောင့်ရတဲ့ခါမျိုးမှာဘယ်တော့မှနိုင်မပတ်ဘူး။ဆရာသိစကားတတ်တာပဲ။ရင်ထဲကလာတဲ့စကားကိုပြောရရင်လူတိုင်းစကားတတ်တာပေါ့ဗျာ။ဒါဖြင့်ဆက်ပြောအောင်ဆရာ။ဒီကဒီနေ့ဆရာပြောချင်တယ်ဆိုတဲ့စကားကိုနားထောင်ဖို့လား။ကျွန်တော်မညူတစ်ခုမေးမယ်။မေးပါဆရာ။ကို့ကိုလိန်လေလှည့်ပြားနေမှသိရနေ။အဲ့ဒီလိန်လေလှည့်ပြားတာကိုပဲချိန်နဲ့နေတာ။โลกมาชื่ออะไรบาเลยมันอยู่ติล่ะติเลยเสียอ่ะเม็ดเล็กอ๋อไม่เข้าใจอยู่เลยมันอยู่อ่ะไม่เข้าใจถ้าซวยน่ะไม่ติหรอกเสียอึฉิเลยมันอยู่อึฉิปออ๋อโอเคนะอึฉิสู่ว่าอ๋อมาแล้วติล่ะอึฉิสู่ว่าบัวเนี่ยอสบ่เสียไอ้ဟုတ်တော့ဟုတ်ပါတယ်မညူ။ဒါပေမဲ့ဘဝတစ်ခုဖြစ်လာပြီဆိုရင်တော့ချစ်ဆိုတာဘဝရဲ့အစိတ်ပိုင်းတစ်ခုပြန်ဖြစ်သွားပြန်ရဲ့။ချစ်ကြောင့်မညူရဲ့ဘဝပြောင်းလဲလာတယ်လို့အခုချိန်မှာမညူကိုချစ်ဆိုတာအစိတ်ပွဲဖြစ်သွားပြီဆိုတာကျွန်တော်သဘောပေါက်ပါတယ်။ဒါဖြစ်ရင်ဆရာကအစ်ဆက်မှာတခါလဲချစ်ရမယ်လို့ပြောနေတာပေါ့နော်။ဆိုလိုတာမဟုတ်ပါဘူးမင်းဘဝမှာပထမဆုံးချိန်ဖြစ်ပေါ်တဲ့အချက်တော့ဒုတိယအချက်ကမကြီးမားနိုင်ဘူးဆရာမေတ္တာတရားကိုသိပညာတင်လို့ပုံစံကြီးနဲ့တွက်ချက်ထားတာကိုဆရာရင်ဒူရဲ့ရင်ကိုဆရာခွဲကြည့်ရဲ့အခါမှာအဲ့ဒီအချက်ဆိုတာကြီးဆရာဘယ်နှခါတွေ့ဘူးတလဲကြည့်ပြောရင်ကိုခွဲပြီးတဲ့နောက်မှာတော့ဘယ်လိုလုပ်အချက်ကိုတွေ့ရမှာလဲမင်းကအမုန်းကိုပဲတွေ့တော့မှာပေါ့ကျွန်တော်တာဝန်ရလူနာရီရဲ့ယင်ကိုခွဲခဲ့ပြီမဲအဲ့ဒီဝက်လင်းမှာကျွန်တော်တိတ်ကြောက်တယ်မညာတစ်ချိန်ချိန်မှာတစုံတယောက်ကကျွန်တော်ယင်ကိုခွဲသွားလိမ့်မယ်လို့ကျွန်တော်စိတ်ထဲမှာထင်နေတယ်မညာကျွန်တော်ညို့ချစ်တယ်ကဲပါညိုညိုကျွန်တော်ချစ်တယ်မလားပြောပါဦးညို
Mia lawan surah. Nalau naik berlian bau banyu. Nyo ya mia lawan liria. Tapi ku lalu. Aceh surah le. Siapa le siapa banyu. Nyo. Si. Nyo. Cenau. Pian cek banyu ye. No. ตอนนี้ดับดันนอมันเป็นตอนลูซามิบจิกุเพียงแต่เงี้ยเจนยูไอรูนเป็นสมบัติอาชาวีงาเอฮัดอะเดกยาลุเลยเสียยี่อาเปียวเลยเสียมก้อนเลยด่ายูตีปีเลยเด้ T
今天多等眼睛都要谁路过了笑脸下来。这个看牛呢对呀，现在嘛都没有哎，现在空来点牛耶。等眼睛被刘医生这个表扬完了嘞，牛其实个表扬没。牛也冻变模样了呢，啊，表叔呢？我爷有三十个人呢，我爷让我留那些多。对，我在那龙里寂寞别是孤米，我等爷将我爷对。我留那对，我在那龙里是离别，我爷有列车铺送下来的。表现出来。ที่เคยใส่อาหลงปีเกินเนี่ยแต่เราไม่ได้เลยครับYeah.
ฉันไม่อยากให้เจ้ามางาดีโลกายเรามาชิมาหมอดอบางินโนจองนิวงาตะเกไม่ติเกลุบาญูเยงาทับปีตองมาบาเรญูเยงาหูขึ้นมลุ่นนายินดาอะทงโกรอขึ้นลุ่นปาลุ มาบาลีนินดูเยนี่เอ๊ะทำไมเอ๊ะสุดมึงเกลียวส่งตัวฉันไปตรงไหนเชนไม่เสียมันอยู่เนี่ยตุ่นเดียร์ท่านเลยอะพี่รู้ที่จะมาพี่อะไรส่วนมึงอะชิสุ่มตรงไหนยันเดียวว่าที่ก่อนเนี่ยคุ้มอะชิสุ่มเราสาบพี่อะไรเชียว มาจากตุ้งเป็นแม่เด็กเจ็บเจ็บตัวเจ็บเจ็บเช็ดตัวในกุยเป็นอะไรตัวเก่าขันซากี้อะไรตัวเก่าอย่างตีขันไหนเลี้ยงสิ่งนี้ไว้ก่อนที่วันนี้เราเอ็ดอยู่ตรงกลางเราขันซากี้ ตีได้เลยเปล่าจีรุนี่ไม่กังวลหรอกแม่ตีได้พี่อาลุนี่มาบอกอย่าถ้าจ้องพี่อะไรสุราอ๋อแม่ตีได้ขมิ้นเอาเปล่าเอ็มบีบีเอสจะเชิญเราลงในจังหวะที่มาผู้ส่งขมิ้นเอาจะโน้ยยี่จีเดียสกับพี่โอเจนถ้าเอ็มรู้ดีเนี่ยพี่อาฉันเอาตีบีได้ ฉันเอาตีบีได้พี่อาถ้าเรื่องขมิ้นตีได้เขาล่ะเขาเดี๋ยวถ้าพี่ขมิ้นเอาจะโน้ตคู่มีไหมเชื่อสุรายาอยู่ด่าละส่งเราด่าละโจกัสยาเวียนพี่อาลูนารีเอเตกูยาอยู่บ่เวสิกูสิขมิ้นลูนารีเอเตกูยาอยู่บ่ด้วยที่ส่งตะคู่ส่งยาอะไรไม่เข้าล่ะมาเลยขมิ้นตั้งยังจะเวทมนต์ด้วย ขมิ้นจกูลาบีโร่เนี่ยนะข้างๆนี่ละนะเฮ้ยวิ่งทุ่งเอาขมิ้นตั้งยังจะไม่รู้ละ
ไปบีบีสู่เปียวอาชีดาครับคุณงาเตยนามาบัวไม่เอางาสกาอีเหมียวอีโจเซ่พี่นะมาบ่มีอยู่เปียวจักกะเต็มสิเกบ่บัวชีตะหลอไปโจจักนะครับทีมาเวจ้องเมมาเลวอ่ะแม่เลวดูสิเนี่ยแม่เราไม่เสร็จหลุดพี่ดิ ถ้าไม่รู้ว่าไม่เอาหมดครับไม่ป่ะนี่ก็ไม่รู้อ่ะไอ้อะไรไม่รู้กูเวทอ่ะคุณมานี่ก็มาซะไปสิได้กว่า อย่ามีเอ๊ะบ้างครับเชื่อวันเวทโธเมย์ลุ้งเสียชื่อได้อลุกูเสร็จลงมะลุกูล่ะเอาล่ะเนี่ยเราไม่เบี้ยนะเราเบี้ยได้ไม่หมดกูกว่าอฉินเนี่ยเบี้ยได้ไม่น่ากูอีกคนน่ะเกษาประตูมาล่ะไม่เบี้ยลงไม่เอาเวทโธเมย์ลุ้งเสียชื่อเอาเสร็จลงมาเวทโธโซเว่น เฮ้ยเฮ้ยกว่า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 เฮ้ยก
ကျွန်တော်သွားတော့မယ်ညို ਸੀ ਲੁੱਟ ਪੀ ਰੋ ਤੂੰ ਲੈ ਗਈ ਸਿੰਦ ਤੋਂ ਆ ਬਿਆ ਤੂੰ ਬੇਨ ਤੋਂ ਆ ਲੈ ਯੋ ਡਾਲੇ ਕਿ ਨਾ ਨਹੀਂ ਬਿਲ ਹੋ ਤੂੰ ਚੀਨ ਨਾ ਉਹ ਪਿਆ ਮੋ ਅਮੇ ਜਾ ਰਾ ਟਪਨ ਲੌ ਸੀ ਤੋ ਆ ਲੈ ਤਕੇ ਰੋ ਬਿਆ ਮੇ ਪਿਆ ਨਹੀਂ ਤੇ ਯਾ ਹੈ ਤਾਂ ਨੇ ਤੂੰ ਆ ਅਮਿਆ ਕੋ ਵੇ ਉਹ ਅਟੈਕ ਕੋ ਸਾ ਦੇ ਨੋ ਮੁਜੀ ਠਾਣਾ ਅਛੇ ਛੇ ਅਮੇ ਛਾ ਪੀ ਲੈ ਕਿਉਂ ਨਾ ਉਹ ਮੇ ਬਿਓ ਬਲਾ ဆန်နေပဲပြောခြင်းပြောကျွန်တော်ခရီးသွားလို့ရှိရင်ဘသူ့မှအတိမပေးတော့ကျွန်တော်ကတကောင်ကြက်ပါဗျာခင်ဗျားရဲ့ဘဝကိုရောခင်ဗျားရဲ့အချစ်ကိုရောကျွန်တော်နားလဲသွားပြီကိုဆုံးမေဘဝနဲ့လည်းမဆိုင်အချစ်နဲ့လည်းမဆိုင်ဒါကျွန်တော်အချစ်ပဲဘာပဲဖြစ်ဖြစ်ပေါ့ဗျာခင်ဗျားတို့တကယ်ချင်းတွေရဲ့စိတ်တက်ကိုကျွန်တော်ချီးကျူးတယ်တကယ်တမ်းအချစ်နဲ့ပတ်သက်လာရင်ခင်ဗျားတို့ဟာတကယ်ကိုစွန့်လွတ်နေတဲ့လူတွေပဲခင်ဗျားသိပြီပဲကျွန်တော်မသိသေးဘူးကျွန်တော်ကိုကျွန်တော်လည်းမသိနိုင်သေးဘူးအချစ်ဆိုတာစွန့်လွတ်တာလားရယူတာလားဆိုတာဒီနေ့အထိကျွန်တော်မသိသေးဘူးဒါပေမဲ့ကျွန်တော်သိတာတခုပဲရှိတယ်ကျွန်တော်တငယ်ချင်းဝေထွန်းအတွက်ကျွန်တော်အနစ်နာခံရမယ်ကိုငယ်သွေးလင်းလည်းထွက်ခံနေနေပြီကျွန်တော်သွားတော့မယ်ခင်ဗျားတို့ရဲ့မေတ္တာတရားကိုကျွန်တော်ယူသွားတယ်လို့ကျွန်တော်ရဲ့အသေးနှလုံးကိုလည်းကျွန်တော်ဒီမှာထားခဲ့ပါတယ်
yo. จะตัวเรียนนาเลยไม่มีไล่ป่าวว่ะเนี่ยได้ไปใส่ที่ไกลนี่ล่ะเองง้าวเพิ่นเปล่ามาตั้วว่ะเพิ่นไม่เปล่าเว้ยเนี่ยရှင်เนี่ยมาမျိုးตึกถ่าได้ฉิกก็ปูပြီးတော့ลีเนี่ยไข่มาเลยลูกมาจ๋าเว้ย นิงาอสุสวยนี่ล่ะตัวนี่ล่ะท้อไตท้อนี่ล่ะวะญาติเชื่อสรแล้วตัวเนี่ยไตตัวลงไม่อยากหรอกทวยตัวอ่ะตัวผิดปอล่ะล่ะวะใจแม่งายุ่งจีบาเลยบ่าวเลยกบ้ามีลงเนี่ยสรเอาป่ะนานามเลยวะญาติกบ้ามีเนี่ยสายงั้นรุ่นไหนกันตีตีลีบาถ้วยเอ้ยนายงานตีตีลีเนี่ยซีเนเป็นนี่เองมั้งงั้นรุ่นเรียนเรียนรู้ไม่ยากหรอกค่ะทีนี้นี่เพียงส่งยาเมลูกอายุจีตายบาดได้เวเลยเนาะงั้นเนี่ยเพียงเราไม่ทันฮะงั้นที่เยาว์เนี่ยจะเนี่ยจ่อยไปคุณอาเวตเดียร์เลย นี่เบลเปล่ามาเลยตะเนี่ยป่ะฮะเอ็งเนี่ยไม่เปล่าไงงาญาวตั้วจินดิลูกคู่เวกาเนี่ยสินออกมานี่ยောက်ลายงานุเสร็จตั้วดิลูกเผยไล่ป่าวโอเคงาตั้วเมตร ยูปะเผาเจนโลเลตปิวลีตปิวเซเนเชมาวิญญาณเนี่ยเสร็จตวยเลยสุดเลยสกาวนี่เล็กขนาดไหน ဆိုးဝင်လေအများဆုံးပြန်တွေ့ပြီးတော့ပျော်ရွှင်ချမ်းမြေ့တဲ့ဘဝလေးတစ်ခုအများဆုံးတည်ဆောက်နိုင်ပါစေလို့မဆုတောင်းပေးလိုက်တယ်